నేను నీ స్వాగతం గురించి రాలేదు రదర్ఫర్డ్. స్వరాజ్యం కోసం వచ్చాను. స్వాతంత్ర్యం ఏమిటి? నువ్వు ఈ మన్య ప్రజలకిచ్చిన స్వాతంత్ర్యం ప్రతి పనికి పనుల పేరుతో వీళ్ళ రక్త మాంసాల్ని పీక్కొని తినడమేనా నువ్వు ఈ మన్య ప్రజలకిచ్చిన స్వాతంత్ర్యం? ఒకనాటికి నీ చక్రవర్తి దయదలిస్తే స్వరాజ్యం ఇస్తాడా? ఎవరి దేశానికి వచ్చి ఎవరికి స్వరాజ్యం ఇస్తారు రదర్ఫర్డ్? స్వరాజ్యం కురిస్తే పుచ్చుకునే భిక్ష కాదు, రక్త మాంసాలు ధారపోసి పోరాడి సాధించుకోవలసిన ఒక వరవురా. నేను కోరుకునేది మేధావులు సంపన్నులు అనుభవించే స్వరాజ్యం కాదు, అట్టడుగున ఉన్న మనిషి కూడా హాయిగా స్వేచ్ఛా వాయువులను పీల్చగలిగే స్వరాజ్యం. ఎక్కడ ప్రతి మనిషి తలెత్తుకు తిరగలడు, ఎక్కడ ఒకరి కష్టాన్ని మరొకరు కొల్లగొట్టరు, ఏది ద్వేషాత్మకమైన సంఘానికి అతీతమో అలాంటి సంఘాన్ని స్వరాజ్యాన్ని నేను కోరుకుంటున్నాను. కానీ దాన్ని మీ చట్టం సాధించనివ్వదు రదర్ఫర్డ్. బ్రిటిష్ సామ్రాజ్యం నెత్తిన గొడ్డల మూటలు పెట్టుకొని వర్తకం పేరుతో ఊరూరా తిరుగుతున్నప్పుడు ఎక్కడుంది రాని బ్రిటిష్ సామ్రాజ్యం? గిడ్డంగులు కట్టుకోవడానికి ఇంత చోటు చాలని మా చంద్రగిరి రాజుల దగ్గర జోలపట్టి మోకరిల్లినప్పుడు ఎక్కడుంది నీ బ్రిటిష్ సామ్రాజ్యం? ఢిల్లీ బాదుషాల ఎదుట వంగి వంగి సలాములు కొట్టినప్పుడు ఎక్కడుంది రదర్ఫర్డ్ నీ బ్రిటిష్ సామ్రాజ్యం? ఆవేశపడుతున్నానా? ఎండకు ఎండుతూ వానకు తడుస్తూ రేయింబవళ్ళు కష్టపడ్డా ఒక్క పూట అన్నానికి కూడా నోచుకోని నిర్భాగ్యులు నా ప్రజలు. చాలని బట్టలతో ఒంటిని కప్పుకోలేక సిగ్గుతో అవమాన భారంతో తిరిగే నా చెల్లెళ్ళు. తల్లి పాలు లేక కనీసం తాగడానికి గంజి లేక ఏడ్చి సొమ్మసిల్లు పడిపోయే పసిబిడ్డలు. వాళ్ళని చూసి ఆవేదన పడక నీతో మంతనాలు చెయ్యనా? నీ దుష్ట రాజ్యం నా జాతిని సర్వనాశనం చేసింది రదర్ఫర్డ్. ఆ కన్నీటి ప్రవాహాల్లో కరిగిన ఈ గుండె కరడు గట్టింది, నీ పాలనపై పగబట్టింది. రేగిన ఈ అగ్ని జ్వాల చల్లారదు రదర్ఫర్డ్. నీ అధికారం అంతమయ్యేంత వరకు, మీ ఆఖరితల ప్రాణి ఈ గడ్డ బెదిరి వెళ్ళి పారిపోయేంత వరకు ఈ నిప్పుటేరులే, ఈ రక్త మాంసాలే, ఈ జీవనమైన పోరాటాలే. అక్కడ కాదురా, ఇక్కడ కాదు రదర్ఫర్డ్. నేను కన్ని చనిపోయినంత మాత్రాన ఈ దిన ప్రవర్ధానమయ్యే స్వాతంత్ర్య పోరాటం ఆగదురా. రదర్ఫర్డ్, నేనొక్కడిని చనిపోయినంత మాత్రాన ఈ దిన ప్రవర్ధానమయ్యే స్వాతంత్ర్య పోరాటం వాగదురా. ఒక్క సీతారామరాజు చనిపోతే వేలాది లక్షలాది మంది సీతారామరాజులు ఉద్భవిస్తారు. ఒక్కొక్కరు ఒక్కొక్క వీరుడై విప్లవకారుడై మిమ్మల్ని మీ రవయస్తమించని మీ బ్రిటిష్ సామ్రాజ్య పునాదుల్ని పెగలిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి, సంగ్రామ భేది, స్వాతంత్ర నినాదం, స్వేచ్ఛ మారుతం. ఈ మట్టిలో మట్టినై, ఈ నీటిలో నీటినై, నా ప్రజల ఊపిరిలో ఊపిరినై, మనసులో భావాన్నై, హృదయాగ్ని జ్వాలనై, నా జాతి జనులు పాడుకునే సమర గీతాన్నై సామ్రాజ్యవాద శక్తుల్ని గెలుస్తారు. స్వతంత్ర భారత జయకేతనంగా నిలుస్తారు. నా ప్రజల స్వతంత్ర భారత జయకేతనంగా నిలుస్తారు. వందే మాతరం, వందే మాతరం, వందే